시청자!! 왜 이래요? 운동 다녀왔습니다. 옷이 구겨져서 이렇게 됐어. 이거는 설탕용 방지. 군대에 물에 타고 물에 물을 주면 물에 물을 주면 물에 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 물을 주면 감자튀김 감자튀김 이거 진짜 맛있더라구요 이렇게 두개 같이 먹으면 이게 약간 짠맛이고 단맛이어서 되게 궁합이 좋아요 감자튀김 안에는 진짜 감자가 들어있는거 같아 감자 으깬거? 겉에 빵이 되게 쫀득해서 식감도 되게 좋고 되게 맛있어요 음 이렇게 맛있어 이제 먹기 너무 좋아 이제 먹기 너무 맛있어 너무 맛있어 오늘은 이렇게 먹기에는 더 맛있게 먹기 이날은 더 맛있게 먹기 너무 맛있어 너무 맛있어 너무 맛있어 이렇게 먹기 때문에 탈바 미스트를 풀어줄게 그 다음에 타이네이처 어성초 앰플 잘 찍힌 지가지고 잘 안보여요 카메라가 제가 요새는 아니고 어제부터 괄사를 하기 시작했거든요 하는 거를 좀 보여드리고 싶어서 이쪽에 크림을 다 발라줬고 이렇게 이렇게 이쪽으로 일정한 사람은 사기와 함께 마티포스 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 띠아웃! 음~~ 기분 떨지? 나 고등학생 때인가? 있는지도 몰랐고 고개를 엄청 많이 1차에서 하고 간다 술을 1차를 가고 2차를 빵 먹자 때도 먹자 때도 술 먹고 빨리 먹자 여기 대창 진짜 많이 여기 딱 보이지? 여기 겉에는 이렇게 하고 안에는 촉촉한 이거 보이지? 겉에는 안 보인다고요? 안 보인다고요? 대박이지? 잘 꼈지? 음~~ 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 여기인데? 어디 가세요? 어? 여기가? 하하 발이 없는 거 아니야? 야 사람은? 아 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 어 너무 웃음 얼굴 부었어 성형이 노래 잘하는 상황 녹음 들어가기 전에 기분이 좋은 자음이었는데 불고나 말투나 하고싶다는 생각을 하나도 난 맨날 연식하고 표정이 다 티가 난대 몰입할 때 웃긴가요? 난 어떤게 웃기냐면 연기가 가짜잖아 커플이 너무 기쁘게 안녕하세요 화장 끝 고맙습니다 감독님 눈알 던지는거 내가 여기 있었고 그래서 엄마한테 선물을 주고 싶은거에요 무방비랑 그 정도세요 여보세요? 어 어 친구가 오고 있대요 수절물 써주셔도 되겠다 많이 써주셔도 되요 발전이 안돼 너무 좋다 다 먹어버린다고 세 개? 다 각자 그게 낫겠네 배우나 캐릭터를 취재해 이런 나라밖에 안나? 구름 구름 뭐? 오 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 필넛 오 어. 좋아해? 어. 샌드위치 먹으면 되니까. 그래. 그러면 이거랑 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 저거 먹어. 그냥. 어. 동물랑 저거. 손님 영수 좀 할까요? 네. 네. 가밍을 넣었다면 눌렀게요. 이게 수프 나오는 거 같은데. 그럼 이거 쓸까? 그래. 근데 진짜 맛없어 보인다. 충분하다. 한 3시. 두 마라? 제일 많아. 음. 뭐? 빵에. 어니언맛 이런 거 들어오는 거 안 좋아해. 이런 거 먹을 거 아닌 피자를 먹는. 저는 거 같아요. 저는 거 같아요. 이거 그거 먹은 거 아니야? 아니요. 제 친구와 아이. 진짜 아인데. 사람 한 명도 없네. 더워서. 이거 대박. 저거 그거 같다. 무슨 아이언맨. 어. 그거 집. 한 청소하는 사람 100명. 야. 왜 이렇게 아슬아슬해 보단. 그래. 제일으면 따로 다와드릴까요? 우와. 야 분모자 좋아해? 응 야 숙주 2배 추가할게 응 배추 추가해? 응 야 콜라 먹을래? 사이다 먹을래? 아 맛있겠다 냄새 대박이지? 여기 꼬르르도 맛있어 와우 숙주도 있고 진짜 맛있다니까 여기 레코다 맛있어 맛있어 누가 그랬는데 1990후년으로 돌아가는 거보다 2030년이 빠르게 됐나? 2040년이 빠르게 됐나? 2040년이 빠르게 됐나? 원래 저거 부출로 올라가는 거라 보여줘 2040년이면 우리 40도 있을걸? 있겠지? 응 44면 40가 없진 않겠다 여기가 있긴 있겠다 응 아 방구는 진짜 나 트렁이야 트렁 트렁 소리야 응 아 정책을 하세요 방구는 저러 아 트렁이 냄새 더 나 아니야 방구가 더 먹어보세요 먹어보래요 감사합니다 감자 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 맛있다 근데 반전인게 우리 집 앞에 있는 감자빵이 더 맛있는데 맛있어 맛있어 근데bone 너는 잘 안팎아 너는 안팎이다 너는 왜이야? 눈빛이 더 맛있어 너는 왜 안팎아 내가 내렸어 너는 안팎아 너는 왜 이렇게 안팎의 다음 영상에서 만나요! 드디어 끝 포도 고소한 향기가 엄청나요 근데 원래는 다이어트 음식이라서 이게 조미된 김을 넣으면 안 되는데 저는 그냥 넣었어요. 조미된 김밖에 없어서 복숭아 시킨 게 와가지고 일단 하나만 하나만 먹고 자려고요. 가만 보자. 유나무로 가겠다. 이거 말고도 삼촌 타입이 있는데 이것처럼 한 30분. 정말 이유가 있습니다. 그럼 잘 먹겠습니다. 크림이 엄청 많이 됐어요. 나무 가로진 안타까워. 나 너무 안타까워. 이게 약간 흘러내리면 되는데 너무 안타까워. 어떤 얘기가? 동어치는 다른 거랑 거의 1.5배예요. 두 개 정도면 돼. 이렇게 들어가는 재료도 그렇고. 이렇게 조금 치유난 부분에만 살짝 안으로 말아주기만 했어. 이렇게 조금 치유난 부분에만 살짝 안으로 말아주기만 했어. 준비해 보이신 저희는 고춧가루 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 와우 통풀이 안 됐네 그래도 많더라고 다행이다 아 지쳤어 시시 아 되게 은혜에 본 것 같아 너무 찾아갔거든 이게 제일 안다니까 이거부터 나 이거 처음 먹어봐 이거 맛있어 맛있네? 이거 맛있네 이거는 다 먹을 것 같아 맛있네 그냥 먹방을 봤는데 이걸 맨 처음 먹어야 돼 이게 제일 안다라도 꾸덕한 거 좋아해? 응 더 꾸덕한 거 좋아해 우리 진짜 레알이 음 진짜 레전드다 음 확실히 달긴 달다 진짜 맛있어 너는? 다 먹는 거야? 넌 노티드야? 음 음 음 음 음 음 음 맛이 없을 수가 없어 음 음 음 너 이 중에서 뭐가 제일 맛있어? 음 티라미도 음 이것도 맛있는데 음 음 이건 그냥 왜냐면 깸을 박아놨네 음 크림블을 제대로 안했거든 싱가포도 너무 맛있어 근데 그걸 너 말대로 처음에 먹길 잘했어 음 음 맛있어 음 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 근데 음박 맛집이 너무 많아 나는 근데 랜니스는 내 딸 그거는 그냥 달기만 해 응 맞아 내 딸 아니야 진짜 너 빵도 쳐도 해봐. 맛이 없을 수가 없다, 야. 근데 지금 도넛을 먹어서 이 맛이 온전히 없는 느낌 있다. 근데 도넛 먹고 이거 먹으니까 담백하다. 진짜 맛있다. 빵이 쫄깃쫄깃하다. 팥이 별로 안 닿아. 양버터는 팥이 달면 안 돼. 진짜 너무 맛있는데? 맛있다. 치킨 아니야? 또 향 진짜 대박이다. 진짜 여기서 이렇게 빵만 이렇게 조지는 사람 있을까? 야 근데 여기 맛있는 거 많아? 왜 이렇게 초콤이 다 많냐? 왜 이렇게 많이 다 많냐? 옳다. 야 여기 눈도 있어. 최근에 먹었던 맛을 좋아해. 야. 맛있다. 이기한 게 싹 내려갔어. 나는 이 면초. 이게 뭐야? 이름은 뭐야? 근데 이게 제일 미쳤다. 나 중국 당면이 너무 맛있어. 그냥 당면은 너무 얇고. 민간이 또 겉렀. 나는 그 Мос공간이 너무 맛있다. 맛도리. 진짜 맛있다. 저번에 요네시가 이거 시켰다 것도 맛있어. 음! 음! 너 얼굴 빨개지? 음! 너 얼굴이 마땅한 색인가? 나는 술이랑 매운게 몸에 안받아 근데 그렇게 먹어? 야! 짠소리가 안나 이것때매 먹을까요? 정성스럽게 뜨네 안 뜯겠지? 나 스틱 아니야? 알면서 아니 그냥 이거를 이게 83호인가요? 내가 83호 근데 너가 나랑 비슷하니까 잘쓸게요 지경씨 음! 맛있지? 안 죽어 그런거 아니야 맛있어 좀 마셔 식사 먹으셨어요? 네 한지 지금 몇 시간 됐지? 벌써 3끼 먹은 진짜 진짜 맞네 맛있어 진짜 맛있어 뭔가 저렴한 맛이야 그래서 뭔지 알아요? 얘 진짜 배불러 근데 안 배불러면 이상한거야 진짜 맛있어 진짜 맛있어 제 예술만 제 나base 그냥 진짜 제 나한스템 사실 저는 귀여운 사마자 덜마우고 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. , , , , , ,, Maybe I've been dreaming about us And I can't help but wish that all my dreams came true But I'm not ever wishing I'd start The galaxies won't make you chase your heart Won't make it any easier for me to stop dreaming about you Lately you've been counting way too many sheep Way too tired to even see that we don't last just in your dreams Oh, every morning I wake up wishing that you would see Oh, oh, oh You know I fall asleep too early and you're sleeping way too late How I wish that we could meet up in the middle of the day But till then I guess I'll see you in my dreams Dreaming of the moment when you're here right next to me Lately I've been sleeping way too much Cause baby I've been dreaming about us And I can't help but wish that all my dreams came true Oh boy just wake up and I'll make it true But I'm not ever wishing on a star The galaxies won't make you chase your heart Won't make it any easier for me to stop dreaming about you I'm dreaming, oh I'm dreaming about you I'm dreaming of being around you I'm dreaming, are you dreaming about me too I'm dreaming, oh I'm dreaming about you I'm dreaming, I hate being without you I'm dreaming about you I'm dreaming, are you dreaming about me too I'm dreaming, are you dreaming about me too